హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. ఖైరతాబాద్ నుంచి ఒక కస్టమర్ ఫోన్ చేశారండి. ట్రెడ్మిల్ రిపేర్ ఉందని, అందులో మదర్ బోర్డ్ పోయిందని చెప్పని కంప్లైంట్ ఇచ్చారు. సో వెళ్ళిన తర్వాత చూస్తే ఆల్రెడీ ఎవరో పర్సన్ మదర్ బోర్డ్ డ్యామేజ్ చేసి వాళ్ళకి ఇచ్చారు. సో మళ్ళీ మేము దాన్ని ఇన్స్టాల్ చేసిన తర్వాత చెక్ చేస్తే డిస్ప్లే అనేది బ్లింక్ అవుతుంది. అండ్ టోటల్గా మదర్ బోర్డ్ డ్యామేజ్ చేయడం వల్ల ఇది కండిషన్ అనేది వచ్చింది. సో కస్టమర్కి న్యూ మదర్ బోర్డు, న్యూ డిస్ప్లే అండ్ చేంజ్ చేస్తున్నామండి. టోటల్గా ఆల్టర్నేషన్ చేస్తున్నాము. అండ్ వర్క్ స్టార్ట్ చేసే ముందు ఒకసారి మోటార్ కూడా మళ్ళీ ఒకసారి రీచెక్ చేసుకున్నాం, మోటార్ కండిషన్ ఏంటి అని చెప్పని. సో మోటార్ కూడా పర్ఫెక్ట్గా రన్ అవుతున్న తర్వాత ఓకే, దాని కండిషన్ బాగుందని చెప్పి సో కస్టమర్కి ఓకే అయిన తర్వాత మిషన్ అనేది రిమూవ్ చేస్తున్నాం. సో వర్క్ స్టార్ట్ చేయడానికి డిస్ప్లే అనేది కావాలండి. సో డిస్ప్లే అనేది రిమూవ్ చేస్తున్నాను. వన్స్ డిస్ప్లే రిమూవ్ అయిపోయిన తర్వాత కొత్త మదర్ బోర్డు అండ్ డిస్ప్లేలో కొత్త డిస్ప్లే సెట్టింగ్ అన్ని వేసి న్యూ బోర్డు మొత్తం ఇన్స్టాల్ చేస్తాం. మీకు కూడా హైదరాబాద్లో కానీ వైజాగ్లో కానీ ఎటువంటి రిక్వైర్మెంట్ ఉన్నా, ఇంట్లో కానీ జిమ్లో కానీ క్లబ్ హౌస్లో కానీ ప్లీజ్ సంప్రదించండి. థ్యాంక్ యూ.